안녕하세요. 여기저기에 카페 가는 남자입니다. 영어 알파벳 A부터 Z까지, 거기에 M이라는 알파벳. M이라면 떠오르는 단어는 무엇인가요? 현대카드의 M? 리니지 M? 남양 특집 드라마 M? 당신 나이가 몇이야? 가수 이민우의 M? 양주에 있는 폴의 M입니다. 지랄하고 자빠졌네. 주차장은 넉넉합니다. 날씨 좋네요. 카페 정문입니다. 느낌 있어 보이네요. Feels so good. 카페 옆쪽으로 가보면 캠프파이어, 바베큐장이 있었습니다. 생뚱맞은 조각상이 있는 걸로 봐선 꾸며놓은 듯 싶습니다. 저 뒤에는 작은 물레방아, 앞에는 똥물. 밤에 오시면 조명이 이쁠 것 같습니다. 카페 뒤쪽입니다. 역시나 조명이 있군요. 트럭 바퀴가 달린 요상한 다리, 앞에는 철로. 무슨 컨셉일까요? 철로 컨셉? 운영시간은 11시부터 21시까지, 동절기에는 12월부터 2월까지는 20시까지 하니 참고해주세요. 카페 내부는 클래식하였습니다. 무언가 박물관 느낌이랄까? 햇살이 들어와 더욱 멋져 보였습니다. 풀떼기도 있습니다. 웬 나무 장작? 여기 장소는 무언가 파티 장소처럼 보였습니다. 나무 타는 소리도 들리고 분위기가 끝내줬습니다. 하지만 나무 타는 냄새와 커피를 마시자니 이상해. 햇살이 끝내주네요. 샤이닝. 애기들 쓰라고 놓아둔 걸까요? 테이블은 굉장히 많습니다. 단체석도 충분하고요. 빵 종류는 적당히 있었습니다. 저희는 빵이 안 땡겨 알리오 올리오 파스타를 주문했습니다. 브런치와 식사 종류를 판매하고 있더라고요. 디저트, 마카롱. 음료 가격은 7,000원부터 9,000원까지 조금 비싼 편이었습니다. 맥주와 와인도 판매하고 있어 작은 레스토랑 느낌이었습니다. 주문 후 다시 카페를 구경했습니다. 정말 앤티크한 느낌 가득. 넓은 창가에 4인 테이블들. 테이블이 어마어마하네요. 가족 단위로 오셔도 될 것 같습니다. 소품들을 보며 여기가 박물관인지 카페인지 묘했습니다. 주문한 음료와 음식이 나왔습니다. 이건 자몽이 톡톡. 이건 딸기 라떼입니다. 맛은 괜찮았습니다. 빵이 안 땡겨 대신 주문한 알리오 올리오 파스타. 파스타를 주문하면 같이 나오는 요거트 샐러드. 요건 비영치 향수. 요건 빨간 단무지. 알리오 올리오 파스타 양이 너무 적었습니다. 한입거리야. 맛은 괜찮았지만 왜 저는 라면 스프 맛이 날까요? 이렇게 양주에 있는 폴의 M을 소개해드렸습니다. 화장실은 남녀 따로 있고 깨끗했습니다. 화장실조차 앤티크했습니다. 전체적인 카페 느낌은 젊은 사람도 좋아하겠지만 어르신분들이 더 좋아할 것 같은 분위기였습니다. 그럼 다음 카페에 찾아뵙겠습니다. 구독은 공짜입니다.